전라남도 여수시. 섬의 형세가 여우를 닮았다 하여 낭도라 불리는 작고 예쁜 섬이 있습니다. 어머니의 품을 닮은 넉넉한 낭도 바다. 억겁의 세월 동안 깎이고 부서지며 자연은 최고의 절경을 빚어냈습니다. 신선들이 노는 곳이라고 이제 그렇게 옛날에 이제 이름을 지어놨어요. 신선대. 빛깔 고운 바다 위 세월이 만들어낸 걸작품. 입에서 입을 통해 전해 내려오는 오래된 전설도 있습니다. 예, 옛날에 용이 2마리 여기서 살았답니다. 바다로 난 2개의 해식 동굴이 마치 용이 살았던 것 같다 하여 이름 붙은 쌍용굴. 거칠게 튀어오르는 파도가 거친 용의 몸사위 같습니다. 저 건너 이제 공에 용암이라는 데가 있거든요. 거기서 이제 올라가는 그런 또 거기가 바위가 있어요. 낭도에서 출발해가고 그 공용암에서 용이 올라갔다. 그런 전설이 있습니다. 오랜 전설을 품은 그 바다에는 이 계절이면 어김없이 돌아오는 또 다른 전설도 있습니다. 이맘때면 낭도 바다에 울려 퍼진다는 방망이 소리. 반주가? 노래 좀 불러보시오. 예? 노래 좀 불러봐. 아, 어머니 불러보셔야지 박자 맞춰서. 박자가 안 맞아도 멈출 수 없다는 방망이질. 아니 이거 왜 두들기시는 거예요? 네, 여보 전어 잡으려고요. 이걸 두드려야만이 전어가 놀래가지고 막 도망치다가 네. 고물에 막 걸려버려요. 뚝딱 뚝딱 전에 뚝딱 놀래서 전에 걸려라 많이 걸려라 놀래서 달려가서 걸려라. 방망이 소리 울려 퍼지면 그 부름을 듣고 전어가 몰려온답니다. 낭도에 전해 내려오는 전통 전어잡이 방식이라는데요. 오늘 방망이질은 잘 됐을까요? 잠시 후 하나둘 가을 진객 전어가 모습을 드러냅니다. 전어다! 전어! 이게 전어예요? 예, 이게 전어입니다. 영롱하게 뿜어내는 가을 전어의 은빛 자태. 전어가 반짝반짝 빛나네요. 네, 싱싱해갖고. 방망이질에 더 싱싱해 보이는 가을 전어. 가을의 시작과 함께 서서히 맛이 들기 시작해 찬바람이 불 때 절정의 풍미를 선사한다죠. 예부터 낭도 바다는 봄이면 물고기가 산란을 하고 찬바람 불면 산란 마친 물고기가 바깥 바다로 빠져나가는 길목이었답니다. 특히 청정해역의 기름진 진흙 갯벌에서 자란 전어라 더 맛있기로 유명하답니다. 선장님 표정이 확 달라지셨는데요? 아무래도 거기가 잡히면 좀 좋은 표정이 되죠. 지금 전어가 부드럽고 맛있어요. 조금 있으면은 전어가 좀 뻗어져. 뼈가. 그러니까 요즘 제일 맛있어요, 전어가. 전어가 올라오며 시작된 낭도의 가을. 이맘때 낭도는 어딜 가나 고소한 냄새가 진동합니다. 바로 이 전어 때문이죠. 손맛 더해 무친 새콤한 전어 무침부터 집 나간 며느리도 돌아오게 만든다는 노릇노릇 고소한 전어 구이까지 빼놓을 수 없죠. 특히 가을 전어는 뼈가 연해 통째로 썰어 먹기에 제격.
낭도에서 만날 수 있는 반가운 가을 밥상입니다. 맛있는 음식 함께 먹으며 시작되는 부부의 가을. 전어구이 먹는데 부부 사이 체면 차릴 필요 없죠? 통째로 드세요? 그래야 맛있다요. 저는 머리까지 통째로 먹어야지 고소한 맛이 나고 맛있어요. 머리에가 깨가 3마리 들었다고 그래. 옛날 말이. 이게 무슨 말이에요? 그리 고소하다 말이야. 고소해 머릿속이. 아, 맛있네. 괜히 봄 도다리 가을 전어랄까요. 맛있어. 그만큼 살이 올라 기름지고 더 고소해 맛이 최고랍니다. 맛있네. 형수야. 근데 아무리 맛있어도 계속 드시면 질리잖아요. 안 그래요. 그러네요. 저는 이게 먹어본 사람이 더 잘 계속 먹어요. 먹어도 맛있어요. 안 먹어본 사람 그 맛을 모르고 먹어본 사람은 그 맛을 알고. 전어와 함께 살아온 세월을 다독여주는 고마운 음식. 넉넉한 계절이 선사하는 최고의 선물. 지금 그 섬엔 우리가 사랑하는 계절 가을이 벌써 이만큼 와 있습니다.